เบิดคำสิเว้า คนเฮานี่ก็มีเบิดร้อยแปดอีหลีเด้เนาะ หมู่เจ้า คือกันกับเรื่องที่สิเว้าให้ฟัง หมู่เจ้าฟังไปก็สิงึดอยู่เด้ งึดใจคนอีหลี อันนี้เป็นเรื่องจริงพุ้นเด้ เรื่องจริงทุกประการพุ้นเด้พี่น้องเอ้ย แต่ว่าข้อยก็สิเว้าให้ฟังในแนวทางที่ข้อยเล่าเนาะ มีอยู่ คือแบบว่าบ้านเนี่ยติดกันพร้อมเด้ ผัวเมียคู่เนี่ยเป็นเพื่อนฮักเพื่อนแพงกัน เคยช่วยเหลือกันก็หลายครั้งบ่อยแล้ว บ้านนี้ครอบครัวของเพื่อนน่ะเนาะ เพิ่นก็มีปัญหานะ หมุนบ่ทัน เนื่องจากว่าลูกก็เรียน ลูกก็หลายคน คือแบบว่าต้องส่ง ต้องค่าใช้จ่ายมันหลาย หมุนบ่ทัน บาดนี้ก็เลยได้มาขอยืม มาขอยืมจากเพื่อนสนิทว่า ให้ยืมแหน่ ครั้งแรกยืมก็ให้ไป ก็ใช้มาครบทุกอย่าง ครบ บ่ขาดบ่เหลือ บ่ขาดบ่เกิน ครั้งสอง ครั้งสาม ครั้งสองยืมไปก็ว่าบ่ทันมี บ่ทันมี เอาบ่ทันอีก ก็มายืมอีก ก็เป็นจำนวนที่เยอะเด้บาด บาดนี้พอยืมแบบครั้งที่สองบ่มีเงิน พอบ่มีเงินให้กันจั่งซี้นะ บ่มีเงินคืนจั่งซี้ ก็เริ่มคุยกันบ่ค่อยถูกคอ เริ่มระหองระแหงกันระหว่างเพื่อนสนิทเนี่ย บาดนี้ทวงแล้วทวงอีกเนาะ ทวงแล้วทวงอีกก็บ่ได้ ทวงแล้วทวงอีกก็บ่ได้ ก็ฝ่ายที่ให้นี่ก็ศูนย์แล้วบาดนี้ มันเป็นจั่งใดวะ คันว่าบ่มีซะเลยก็บ่แม่น เพราะว่าก็เฮ็ดสวนเฮ็ดไร่เฮ็ดนาอยู่แม่นบ่ บางทีก็เอามันเอาหยังออกไปขายจั่งซี้ มันต้องมีพอคืนพอหยังให้แหน่นะ เว้าเรื่องว่าบัดไปเว้าอยู่ข้างนอกพู้นน่ะ โฆษณาสรรพคุณเจ้าของว่า ขายมันปีนี้ได้หลาย ได้เท่านั้นเท่านี้ แต่ว่าเงินหนี้บ่ให้ เอ้า เจ้าสิเฮ็ดจั่งใดบาดนี้ ก็เริ่มมีปากเสียงกัน เริ่มเว้า ผู้เจ้าเว้าให้ข้อย ข้อยเว้าให้เจ้า เว้าพื้นกันว่าซั้น บาดนี้ฝ่ายผัวนี่ ฝ่ายผัว ฝ่ายที่ให้ยืมเนี่ย แค้นใจว่ะ แค้นใจ สิเอาคืนจั่งใด มันจั่งสิสะใจ บาดนี้ในมื้อนั้นคือผัวเขาบ่อยู่ ผัวเขาบ่อยู่ ว่าไปธุระ ว่าไปบ้านพ่อแม่เขา พ่อแม่เขาน่ะบ่ แบบว่าจักเรื่องราวอิหยัง แต่ว่าเขาไปประมาณบ่ว่าสองสามคืนพู้นแหละ เมียเขาอยู่บ้านตามลำพังจั่งซี้นะ ด้วยความที่ว่าเอาคืนบ่ได้จักเทื่อ มันใจหายเด้ คนเพิ่นว่านะ บาดนี้ลาวว่า ลาวก็ไป ไปว่า ห้องน้ำบ้านข้อยมันเต็ม ข้อยขอเข้าห้องน้ำเจ้าแหน่ ขอเข้าห้องน้ำเจ้าแหน่ยาย ว่า บาดนี้ก็เป็นเวลากลางคืนเนาะ ราวๆ ประมาณ 3 ทุ่ม ทางเมียนี่ก็บ่รู้เรื่องรู้ราวอิหยังดอก คือแบบว่าคิดเองทำเองเลยว่า แบบว่าแค้นใจอะนะ ก็บ่ได้คิดหยังเนาะ ฝ่ายนั้นก็บ่ได้คิดหยัง ก็แบบ บาดนี้ก็ให้เข้าไป เข้าไปเพิ่นก็เฮ็ดทำตัวปกติ เพราะว่าผัวบ่อยู่ก็อยู่แต่เจ้าของจั่งซี้นะ ลูกเขาก็ผู้ใหญ่ เขาก็ไปเรียน อยู่ในเมืองในหยังเนาะ บาดนี้อยู่ผู้เดียว ก็ว่าไปเข้าห้องน้ำอยู่ ไปเข้าห้องน้ำ ห้องน้ำมันก็อยู่ในบ้านจั่งซี้นะ เพิ่นเฮ็ดห้องน้ำไว้ในเฮือนจั่งซี้ ขี้คร้านออกมาข้างนอก เวลากลางค่ำกลางคืน เราก็บ่สะดวกที่จะออกมาข้างนอกเด้ แม่นบ่ บาดนี้เสร็จ ฝ่ายหญิงนี่ก็ทำตัวปกติแล้ว อยู่เฮือนเจ้าของแม่นบ่ล่ะ อยู่เฮือนเจ้าของก็กำลังเตรียมตัวสิเข้านอนล่ะ แต่ว่าในเมื่อมีคนมาบ้านจั่งซี้เนาะ ก็ยังนั่งเบิ่งโทรทัศน์ ถ้าว่าเขาออกจากบ้านไปก็สิปิดบ้านนอนจั่งซี้นะ บาดนี้ฝ่ายชายเนี่ยออกมา ก็มาเห็นว่าฝ่ายหญิงอยู่ฝ่ายเดียว อยู่ผู้เดียว ถามว่า "เอา ผัวเจ้าไปไส" ลาวไปธุระไปบ้านพ่อบ้านแม่เพิ่น จักไปหยังแหละ ว่าสองสามมื้อจั่งสิมา ว่า ก็อยู่ผู้เดียว ทางสะดวก บาดนี้พอทางสะดวก ก็มีความคิดว่าบ่เมือแล้วบาดนี้ ย่างคือจั่งสิออกจากเฮือนเขา แต่ว่าไปฮอดก็ไปปิดประตู ไปดึงประตูปิด ทางฝ่ายหญิงนี่ก็ตกใจว่า เอ้า สิมาปิดหยังประตูเฮือนข้อยจั่งซี้นะ ก็แปลกใจ อ้าว เอา เจ้าคือบ่เมือ เจ้าคือไปปิดประตูเฮือนข้อย ก็ถามด้วยความมึนงง บาดนี้ฝ่ายชายนี่ก็ยิ้ม ยิ้มแบบมีเลศนัย สายตาเริ่มบ่เป็นมิตร สายตาเริ่มบ่เป็นมิตรก็เดินเข้าหาเนาะ เดินเข้าหาฝ่ายหญิงจั่งซี้นะ เดินเข้าหาก็บ่รอช้าแล้วแม่นบ่ เพราะว่าคนก็ตั้งใจมาอยู่แล้วว่าสิเอาคืน สิเอาคืนแบบว่าบ่ได้ด้วย บ่ได้คืนเงินเนี่ย ก็ต้องเอาแบบที่อื่นจั่งซี้นะ ลาวก็คิดจั่งซี้ล่ะ บาดนี้ก็เดินเข้าหา ก็คือ อีกฝ่ายหนึ่งก็ขัดขืน อีกฝ่ายหนึ่งก็สิเอาว่าซั่นเถาะ บาดนี้ก็อยู่บ้านผู้เดียวเนาะ ก็สู้เขาบ่ไหวแล้วแม่นบ่ สู้ผู้ชายกับผู้หญิงว่าซั่นเถาะ สามารถเฮ็ดได้อย่างที่ฝ่ายชายเนี่ยตั้งใจไว้ ตั้งใจมาโดยเดะ ตั้งใจมาเพื่อสิมามีอิหยังกับเขาว่าซั่นเถาะ เพราะผัวเขาบ่อยู่ บาดนี้พอเวลาผ่านไปเพิ่นก็เสร็จภารกิจกันเนาะ เสร็จภารกิจ คือฝ่ายชายว่า เงินเจ้าบ่ให้ข้อยก็ได้ ข้อยสิเอาแต่ส่ำนี้แหละ เว้าเท่านี้เด้ พอเฮ็ดแล้วแล้ว พอเฮ็ดแล้วแล้ว พอได้อิ่มเอมแล้ว ก็บอกแค่นี้แหละว่า บ่เอาก็ได้เงินน่ะ ขอให้ได้ส่ำนี้ก็พอ แล้วก็ออกจากบ้านกลับเมือเฮือนเจ้าของ เมือฮอดเฮือนเมียก็ถามเนาะว่า เอ้า เจ้าไปไสมา ไปไสมาบักโดนบักนาน บาดนี้ผัวก็ว่า ไปหาคนในบ้าน เขาว่าให้ไปเฮ็ด ไปซ่อมอันไฟเขามันบ่ติดเนี่ย มันก็เลยใช้เวลาแหน่ มันเฮ็ดยาก ผัวก็ว่า พอมาปุ๊บ คือผู้ผัวมีเมียเนาะ บ่ถามแค่นั้นก็พอจั่งซี้นะ ก็นอน ก็ต่างคนต่างนอน ก็ผ่านไปในคืนนั้น ผ่านไปในคืนนั้น บาดนี้ เอ้า เจ้าเชื่อบ่ ฝ่ายหนึ่งผัวก็บ่ทันมาเนาะ หลายมื้อ บาดนี้ก็แชตมาหาเด้ บาดนี้ แชตมาหาว่า ที่ข้อยยืม ที่ข้อยกู้ ข้อยยืมเจ้ามานั่น มันก็หลายอยู่เด้เนาะ มันพอบ่ล่ะ คันบ่พอก็มาเอาอีกเด้อ ว่าซั่น อ้าว หมู่เจ้า บาดนี้ ฝ่ายชายก็ตกใจ เพราะว่าเรื่องราวที่มันเกิดขึ้นเนาะ ใจหนึ่งก็หวั่นๆ เด้ว่า ถ้าเกิดเขาเอาเรื่อง ถ้าเกิดเป็นเรื่องเป็นราวมานี่ สิเฮ็ดจั่งใดน้อ พอเฮ็ดแล้วจั่งคิดนะ ถ้าเกิดว่าเมียฮู้นี่ กูสิบ่น่วม บ่แม่นไอ้กระสอบทรายพู้นบ่ คิดอยู่เด้ บาดนี้พอมื้อใหม่มา เห็นข้อความทางโทรศัพท์ขึ้น ก็แนมหน้าแนมหลัง เมียก็บ่อยู่ บาดนี้ อ้าว มันแม่นแล้วเด้ เพราะบ้านก็บ่ไกลกันเนาะ มันแม่นแล้วตั๊วนี่ เข้าทางแล้ว ก็ไป ไปอีก ไปเอาอีก เต็มที่ โอ้ย คักปานหยังแล้วแม่นบ่ล่ะ ของใหม่มันก็แซ่บก็นัวเนาะ บาดนี้เหมือนกับว่าติดใจ ติดใจแล้วก็เหมือนกับว่าพึงพอใจว่าซั่นเถาะ แล้วก็บ่แม่นว่าสิมีแค่ครั้งสองครั้งเด้ แล้วก็มีมาเที่ยวหากันอยู่จั่งซี้เรื่อยๆ ฝ่ายนั้นถ้าผัวบ่อยู่ ก็แชตมา เอิ้นไป ไปขัดต้นขัดดอก ซะเว้าง่ายๆ ฝ่ายนี้ก็บ่ฮู้เรื่องอิหยัง บาดนี้หลายต่อหลายครั้ง ผัวเมียฝ่ายนั้นก็บ่ฮู้ ผัวก็บ่ฮู้ เมียทางนี้ก็บ่ฮู้ ว่าผัวเจ้าของเนี่ย ไปเอาเทิงต้นเทิงดอกกับเขาตั้งแต่แบบว่าหลายเทื่อแล้วจั่งซี้นะ บาดนี้ผู้เมียก็ถามเนาะว่า เห็นเจ้าสนิทสนมกับเขาดี เจ้าไปทวงเอาแหน่ เพื่อว่าได้มาคืนมาบ่ทั้งหมดก็ได้มาเล็กๆ น้อยๆ ก็ยังดีจั่งซี้นะ บ่ได้หลายก็ขอให้ได้ เมียว่า บางครั้งบางทีครอบครัวมันก็ขัดสนหาบ่ทันเด้เนาะ บาดนี้ผัวก็อ้ำๆ อึ้งๆ บ่กล้าไปทวงแล้ว เพราะว่าก็ฮู้ดีแก่ใจจั่งซี้นะ บอกแล้วบอกอีกผัวก็บ่ไป ทางฝ่ายนั้นก็ว่าสิให้อยู่ ฝ่ายผัวเขานั่นก็ว่า ข้อยขอเวลาแหน่เด้อ ข้อยขอหาแหน่ ช่วงมันบ่ทันอีหลี แต่ข้อยสิให้อยู่จั่งซี้ เพราะบ่ฮู้เรื่องนะ บาดนี้เมียก็ไป อดบ่ได้ก็ไปทวง ไปทวงนำเขา ไปทวงบาดนี้มันก็เป็นเรื่องใหญ่เด้ บาดนี้เว้ากันเสียงดัง ชาวบ้านชาวเมืองเขาฮู้เบิด บาดนี้ฝ่ายนั้นหั้นว่าสิมาทวงอีหยังนำข้อย ผัวเจ้ามาเอาทั้งต้นทั้งดอก เที่ยวมาเอาอยู่นี่ เป็นร้อยเทื่อพันเทื่อแล้ว เดี๋ยวกับผัวเจ้าก็บอกว่า เป็นโมฆะ เป็นโมฆะแล้ว มาเอาแล้ว พอเมียได้ยินคำนี้แล้ว คอหัก กลับบ้าน หน้าแตกพร้อม เสียทั้งหน้าแล้วก็เสียทั้งผัวพร้อม หมู่เจ้าว่ามันสิมีบ่เรื่องราวแบบนี้ แต่ว่าข้อยก็ โอ้ย คนเฮาเนาะ บ่ได้ด้วยดีก็ต้องเอาด้วยกลบ่ เอาแนวอื่นแทนก็ได้นะ นั่นล่ะพี่น้อง จบแล้วเด้อคลิปนี้ เจอกันคลิปหน้า เดี๋ยวผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก สวัสดีค่ะ